안녕하세요. 망고우유입니다. 안녕하세요. 망고우유입니다. 제가 오늘 스토리탈출맵을 해볼 건데요. 자, 일단 설명을 읽어보겠습니다. 여기 보셔. 밝기는 가운데. 그리고 밝기가 한 이 정도 되겠네요. 그리고 소리는 거기서 살짝만 더 표달하네요. 소리가 어딨냐? 여기 있네. 한 이쯤 될까요? 자, 그리고 무단배포 수정 금지예요. 제약시간 5시간. 시야는 가운데. 그냥 여기로 해놓을게요. 사무장이라는 사람이 제작했고요. 그리고 숲속의 저택이란 맵입니다. 이 탈출맵은 대규모 탈출맵 꿈의 세계라는 게임이 있는데요. 탈출맵이 있는데요. 제가 그거 까긴 했는데 스토리가 이거랑 연관이 됐다네요. 자, 라스. 내 이름은 라스. 형사다. 나는 숲속의 집을 찾아 그 집의 비밀을 찾으러 간다. 라스. 어두운 밤이다. 라스트 차를 타고 이수까지 왔다. 잠시만요. 이거 난이도 뭐였지 난이도가? 일단 난이도는 쉬움으로 해볼게요. 가보자. 가봐야지. 라스 앞에 집 같은 게 있다. 붉은 달이다. 저기 붉은 달이구나. 붉은 달이 저기 있네요. 큰 저택이다. 들어가 보자. 일단 들어가 보겠습니다. 라스 큰 저택이다. 화면 살펴보자. 알아. 누구야? 라스. 여자 한 명. 나 라스라고 해. 알겠어, 라스. 우리 집에 온 걸 환영해. 난 알아라고 해. 맞나, 알아? 맞네. 안녕, 알아. 수상해 보이는 여자다. 난 잠시 나가봐야겠어. 도서관에서 기다려. 알았어. 근데 부모님은 안 계시나? 도서관으로 가야지. 도서관이 어딨나? 난 도서관이 어딨는지 살펴볼게요. 여기 있네요. 큰 도서관이다. 이제 탐색을 시작하지. 이제부터 탐색을 시작하지. 피? 피네. 어디 보자. 어째서 피가. 회의실로 가보자. 회의실 열쇠로다. 이거 어떻게 갔지? 이거 어떻게 갔지? 잠깐, 나 이거 어떻게 갔지? 이거구나? 죄송합니다. 의문의 방? 이상한 잡초관이네요. 회의실은 여기 있어요. 짝한. 자, 한 번 더 가보죠. 자, 상대로 보면 화장실이었어요. 따라서 화장실로 가보자. 파리. 난 화장실 가볼게요. 여기가 회의실인가? 한번 살펴보자. 이거 안 읽었네요. 자, 다시 화장실로 가보겠습니다. 어이구.
화장실 위에 있겠죠? 근데 집 한번 없네. 집이 너무 넓어요. 아, 시체 피? 나니? 일단 돈이 뭉. 아이고야. 자, 웬 피가 있지? 이게 어딘가에 상자가 있을 거야. 왜냐면 이게 바로 스토리탈출맵에 이런 데 상자가 있지. 아니, 상자 어딨어? 진짜 상자가 없어. 상자에 어딨니? 없구나. 잠깐 여기도 시체 피가 있어? 있었어. 이게 R라고 써있네요. 아까 도서관에 있던 방으로 가보자. 알 수 없는 자, 한번 다시 도서관에 있는 알 수 없는 방 쪽에 가보겠습니다. 난 저다. 자, 여기 다시 갈게요. 그럼 여기 알 수 없는 방이 있습니다. 살짝 열면 시체가 걸려있다. 이건 전주의 의식. 왜 죽었어? 왜? 아라의 방울 때. 알았어. 아라의 방울 가보자. 일단 이건 힌트가 적었네요. 짧은 이건 그냥 안 해줘. 또 어디가 갔니? 또 길을 먹었다. 다시 돌아가겠습니다. 자, 공포탈출맵. 아라의 방이 아니네요. 전 지금 아라의 방을 찾고 있기 때문에. 있다. 지나셨네요. 아라의 방. 수상한 것도 찾아보자. 이거 수상한데? 쳇. 밤이 아니야? 이 그림에서 자리가 안 보인다. 역시나 이건 시체들 드든 죽어? 말씀만 요새 2. 자, 다시 한번 가보겠습니다. 알 수 없는 방이 또 어딨지, 근데? 여기 있다. 이건 대놓고 있네요. 자, 라스 P 시체 섞여있다. 라스 아리오빠의 방으로 가자. 자, 아리오빠 방에 열쇠를 얻었습니다. 점프. 여기에요. 굿. 이제 여기 위로 올라가야 될 것 같은 게 보이는 거지? 올라가 보겠습니다. 올라갔더니 아리오빠의 일기장
오, 학생이야. 1월 1일 난 동생과 같이 집에 있었다. 1월 2일 동생과 같이 놀았다. 1월 2일 동생에서 불쾌한 기운이 난다. 1월 4일 동생한테 물어봤더니 아리 너 아파? 어디 아파? 1월 5일 동생 아무 말도 하지 않았다. 1월 3일 동생이 드디어 동생이 말난다. 오빠 안녕. 1월 4일 엄청난 사기가 뿜어져 나오는 것 같았다. 1월 6일 날 맨날 동생한테 죽을 것 같은 기분이었다. 1월 9일 나는 참을 수 없어 자살을 한다? 엄마 아빠 빵 열쇠. 아니 여기엔 더럽게 많네. 자 일단은 치워보겠습니다. 됐다. 자 그럼 이게 엄마 아빠 빵 열쇠가 있네요. 자 그럼 다시 가보겠습니다. 엄마 빵이 여기 있었죠? 여기 있다. 알았어, 점점점 당연히 들어와야지. 알아, 오빠의 무덤. 라스 안에 시체가 없어? 어디 있어? 얘야 시체를 묻었구나. 오? 자, 우문의 방 열쇠야. 네 문줄 하나의 열쇠. 자, 이건 다시 집어넣어. 라임이 죽어 있겠지. 데이브? 다들 무시하고 다시 죽고 다니는 거야. 그리고 뭐가 더 심해졌다네. 1층 유문의 방을 줄 테니 문제를 풀고 창고 문을 열어. 뒷문 열쇠를 얻어 여기서 빠져나가게. 아니 지금 시체를 봐? 하고 있을 거야. 빵의 문제 정말 문제는 나는 모른다고? 젠장할. 일단 의문의 방을 먼저 가봐야겠어. 진짜 너 어디 있는 거야? 자, 의문의 방으로 가보겠습니다. 의문의 방 먼저 가보겠습니다. 혼자 의문의 방이 여기 있죠? 여기서 문제를 풀라 했으니 내게 좀 진짜가 있을 거야. 문제가 있어. 회색은 배우러 간다. 죽음으로 간다. 백은 회색으로 가고 흑은 죽음으로 가고. 흑은 빨간색은 아니고 회색으로 가고 회색은 백으로 간다. 두 종 나든가? 두 개 중 하나가 다른가? 흑은 죽음으로 가네 이거 하고 백은 회색으로 가니까 전 흰색으로 가겠습니다. 백색으로. 오 맞췄다. 잘 걸렸다. 응? 난 일단 여기서 탈출하겠어. 이거 가냐? 나가자. 어디서 빨리 나가게. 아 잠시만요. 뜻이냐? 아 이름이 바뀌었네요. 근데 뒷문으로 나가는 거 확실합니다. 뒷문 어디 있어? 여기 뒷문이라는 게 있어?
찜문으로 가봅시다. 여기가 가면 됐겠네요. 됐어. 나가자. 이거 뻔할 것 같은데. 여기서 나가면은 뭐 아리한테 특해가지고 죽이는 거. 빨리 가야 돼. 라스 나왔어. 라스가 없네. 빨리 가야 돼. 라스야, 어디가 소마티가 아니겠지? 빨리. 아니 저 녀석의 피가 죽여버리겠어. 가야 돼. 난 마을방에 도움을 요청하고 아리는 다시 저택을 갔다. 다음날 수사해 본 결과 걸려있는 시체는 아리의 오빠라고 한다. 그리고 강건되어 있는 시체는 아리의 엄마 아빠라고 한다. 아리가 화가 나서 엄마 아빠를 약 타서 졸리하고 강요한 거라 판단된다. 이후 아라는 실종되고 저택의 비밀을 미스터리로 추정된다. 라스 왜일까? 아라가 왜 이렇게까지 해야 할까? 이후 나는 평소대로 일을 한다. 흰색, 회색. 두 개구나. 엔드. 자, 일단 이거 끝났고요. 그리고 이제 숲속의 저택 깼으니까 꿈의 세계를 한번 해보겠습니다.